시작합니다. 뭐예요? 우와, 그거 맞아요? 그거 맞아요? 이거 뭐야? 멜로만해? 또 해봐. 개구리가 있나 한번 찾아보세요. 이거 어디? 오, 정말 곰개구리네? 청개구리도 있고. 범준아, 여기도 개구리 있어요? 개구리 책 사줘요? 아, 그래요? 맞아. 개구리 책 찾았어요? 이거 갈 거야. 아, 두 번 살 거야? 두 번? 이거 두개 사요. 찾으세요, 그래야지. 아, 아저씨가 왜 아빠한테. 무겁잖아, 범준아. 가면서. 감사합니다.